여기가 달아야 돼. 슈도 조금 더 있어야 돼. 됐어. 그거 다 넣어. 잠깐만 입에 안 풀렸어. 일단 넣어. 야, 전자레인지 뭐 들어. 진짜 안 될까요? 일단 선생님, 야, 누구야? 그 물을 빨리 먹고 그거 줘야 돼. 나 너는 자, 이거 저 일단 상에다가 놓으면 4-5명이 하나씩 가져가서 갖다 줘. 일단 하나만 더 줄게. 먹을 거면. 자리 잡아. 이거 다 가져가. 직업반 줘. 직업반 그냥 좀 먹으라고. 감사합니다. 김치 가져가 뺏겨서 먹으라고. 안 들기만. 아이고. 민치는 여기로 나가면 안 돼. 자, 빨리. 흔들기만 해요, 전.